안녕하세요, 여러분. 정녕 tôi làm hai tập hợp ở tập cho một nhómបន្តទៀតហើយសម្រាប់បងប្អូនដែលអត់ទាន់បាន follow ឬក៏ subscribe channel របស់ខ្ញុំសូមជួយ follow ដើម្បីបានវីដេអូថ្មីៗហើយនឹងយើងរៀនជាមួយគ្នានៅរាល់សប្តាហ៍អូខេតោះចាប់ផ្ដើម 그의 주제로 알맞은 것은 무엇입니까? 주제는 그게 뭐 답을 티는 것. 그의 주제로ประเทศบทในอัตบทนี้ 알맞은 것 អ្វីដែលត្រឹមត្រូវទៅនឹងប្រធានបទនៃអត្ថបទនេះគឺអ្វីអូខេអញ្ចឹងយើងមើលអត្ថបទសិនចាំខ្ញុំទម្លាក់ចម្លើយជូន 보통 회식이라고 하면 삼겹살을 먹고 술을 마시는 것을 생각하기 쉽습니다. 보통 chỉ tụi tớ được chỉ thằng đa 회식이라고 하면 rồi person ba này vậy vì 회식 mình ca chụp chụp này nhà mà há chỉ làក្រុមហ៊ុន 삼겹살을 먹고 그냥 삼겹살 biệt sạch ăn hỏi 술을 마시는 것을 ca phát xạ 생각하기 쉽습니다. cho nên là 생각 đã kích đấy kích và nghĩ từ lời ca nhằm sạch ăn được phát xạ 하지만 본다에 요즘은 술자리 대신 같이 공연을 관람하거나 운동을 하면서 단합을 도모하기도 합니다. 요즘은 sắp ngày đi 술자리 대신 술자리가 lại phát ra 대신 trùng đua chứ trùng đua lại phát ra 같이 공연을 관람하거나 공연 ca sầm đáy 관람은 tu sân à chứ tu sân à ca sầm đáy cho mỗi cái đĩa rồi có 운동을 하면서 lên cái là bàn đá 단합 도모하기도 합니다. 단합이 bọn ca chụp chống ca một đống hơi 도모하다니 mình là lực tôi là công phu chứng giải bốc châu kia ban ha lực công phu sang kịp hiếp rồi có lực tôi ca chụp chống kia chân tay đồng đấy là một rừng này các bộ rừng ca chụp chống rồi có lực công phu sang kịp hiếp tô kỹ tôi đã cái trường đồng này có đó vậy là chúng cao 술이 없는 회식 문화가 술이 없는 회식 문화가 더 많은 직원에 참여를 유도하고 있습니다. 술 없는 회식 문화, wapatoa 회식, wapatoa cả nhà mà chung kia đang mình miễn xá, họ mà nên 직원 này, họ mà nên 직원 mình bộ lực can tài tràn, 참여를 유도하고 있습니다. 참여 그 조롱 유도하다 bậc thang trùng rung, chúng cô sẽ nói cổng bóng trùng rung ở miền ca 조롱, rồi bộ lực can tài tràn. Lấy trong chat thang này, qua ở tôi chọn thật ra hay về miền về sự cái chấm thứ các bạn thôi chọn các bạn 조롱 thì chọn của chỉ bậc thang kì. và 질문 좀 나와요. 1. 회식에 모든 직원이 참여해야 합니다. 2. 보통 회식에서는 술을 마십니다. 3. 회식에서 공연을 보기도 합니다. 4. 회식 문화가 바뀌고 있습니다.ចម្លើយមួយណាដែរបងប្អូនចឹងសម្រាប់ចិត្តជ្រើសចម្លើយណាទី1 회식에 모든 직원이 ចឹងបុគ្គលិកទាំងអស់참여해야 합니다. ត្រូវតែចូលរួមក្នុងកម្មវិធី 회식 មានតែញ៉ាំហាជុំគ្នា 2번 보통 회식에서는 술을 마십니다.ជាធម្មតានៅកម្មវិធី 회식 ហ្នឹងគឺគេញ៉ាំស្រា 3 회식에서ក្នុង 회식 공연을 보기도 합니다. ពេលខ្លះក៏មើលការសម្ដែងផងដែរ 4 회식 문화가 바뀌고 있습니다. វប្បធម៌ 회식 វប្បធម៌ការញ៉ាំអាហារជួបជុំគ្នានេះ 바뀌고 있습니다. កំពុងតែផ្លាស់ប្ដូរកំពុងតែផ្លាស់ប្ដូរបាទអញ្ចឹងគេសួរថាប្រធានបទមានចំណងជើងនៅក្នុងអត្ថបទមួយហ្នឹងគឺអ្វីអញ្ចឹងយើងមើលណាគឺពីដំបូងប្រធានសំណួរប្រយោគខាងលើណាប្រយោគខាងលើប្រយោគពីដំបូងនេះគឺគេនិយាយពី basic ដែលញ៉ាំតែសាច់អាំងហើយនឹងផឹកស្រាទេហើយក្រោយមកក៏គេបដូរទៅជាមើលការសម្ដែងហាត់កីឡាអីចឹងទៅហើយក៏ក្រោយមកគេបញ្ជាក់ដែរវប្បធម៌ដែលអត់មានស្រាប់បែបនេះធ្វើឲ្យមានការចូលរួមកាន់តែច្រើនពីបុគ្គលិកអញ្ចឹងនេះគឺបង្ហាញពីភាពផ្លាស់ប្ដូរពីមុនមកយ៉ាងម៉េចឥឡូវនេះមកយ៉ាងម៉េចអញ្ចឹងប្រធានបទត្រឹមត្រូវគឺសាប៉ុនអ៊ីមនីតាទេ감사합니다 여러분ជួបគ្នាវីដេអូក្រោយទៀត